Hi everyone, welcome to my channel. This is Kaushik and you are watching SK Facts. Fact number 1. క్యాట్స్ బాడీలో ఉండే మొత్తం బోన్స్లో నియర్లీ 10% ఆఫ్ బోన్స్ దాని టెయిల్లోనే ఉంటుందంట. ఫ్యాక్ట్ నెంబర్ 2. సీ హార్స్ కావాలంటే దాని ఐస్ని ఆపోజిట్ వైపు కూడా తిప్పగలవంట, దాని ఫుడ్ కోసం మరియు దాని ఎనిమీస్ కోసం. అమేజింగ్ కదా. ఫ్యాక్ట్ నెంబర్ 3. మీరు కావాలంటే ఈల్ ఫ్లవర్డ్ ఐస్ క్రీమ్ని జపాన్లో కొనుక్కోవచ్చు. అయితే మీకు ఈ ఈల్ ఫ్లవర్డ్ ఐస్ క్రీమ్ ఇష్టమా లేదా? కింద కామెంట్ బాక్స్లో కామెంట్ చేయండి. నాకైతే ఈ ఈల్ ఫ్లవర్డ్ ఐస్ క్రీమ్ ఇష్టంలే. ఫ్యాక్ట్ నెంబర్ 4. అప్పుడప్పుడు క్లౌడ్స్ అనేవి మన ఎర్త్ని 60% కవర్ చేస్తుందంట. ఫ్యాక్ట్ నెంబర్ 5. ఆస్ట్రిచ్ ఐ అనేది ఆస్ట్రిచ్ బ్రెయిన్ కంట చాలా పెద్దదిగా ఉంటుందంట. ఫ్యాక్ట్ నెంబర్ 6. అప్పుడప్పుడు సహారా డిజర్ట్లో కూడా స్నో పడుతుందంట. ఫ్యాక్ట్ నెంబర్ 7. మీరు ఎప్పుడైనా కొలంబియాస్ బ్రైటెస్ట్ రెయిన్బో చూసారా? యాక్చువల్లీ రెయిన్బోస్ అన్ని ఆకాశంలో ఉంటుంది, కానీ ఈ కొలంబియాస్ బ్రైటెస్ట్ రెయిన్బో రివర్లో ఉంటుంది. ఎస్, మీరు విన్నది నిజమే. ఇప్పుడు మీరు స్క్రీన్లో చూస్తున్నదే కొలంబియాస్ బ్రైటెస్ట్ రెయిన్బో ఇన్ రివర్. ఫ్యాక్ట్ నెంబర్ 8. మీరు ఎప్పుడైనా కొత్త కార్ కొన్నప్పుడు దాని స్మెల్ ఎలా ఉంటుందో మీకు తెలుసా? అది ఒక డజన్స్ ఆఫ్ కెమికల్ స్మెల్ లాగా ఉంటుందంట. ఫ్యాక్ట్ నెంబర్ 9. మన ప్రపంచం ఒక సంవత్సరంకి 1 బిలియన్ మెట్రిక్ టన్స్ ఆఫ్ ఫుడ్ని వేస్ట్ చేస్తుందంట. సో ఫ్రెండ్స్, ఎవరు ఫుడ్ని వేస్ట్ చేయొద్దు. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. పక్కనే ఉన్న గంట సింబల్లోకి ఆల్లో పెట్టుకోండి.